냉장고에 넣어두면 다 괜찮다고 생각하시죠? 근데 여름엔 냉장고 안도 위험할 수 있어요. 삶은 계란 3일 넘기면 진짜 상할 수 있어요. 한번 삶은 거라 세균이 더 잘 자랍니다. 김밥이나 샐러드는 하루만 지나도 변질될 수 있어요. 그리고 따끈한 밥 바로 넣으면 습기 때문에 안에서 세균이 번식할 수 있어요. 여름엔 언제까지 먹을 수 있을까? 한 번 더 생각해보는 게 안전해요. 알속정보였습니다.